아가 오장 나의 누이 나의 신부야 나의 동산으로 내가 찾아왔다 물약과 향료를 거두고 꿀과 꿀송이를 따먹고 포도주와 젖도 마셨다 먹어라 마셔라 친구들아 사랑에 흠뻑 취하여라 나는 자고 있었지만 나의 마음은 깨어있었다 저 소리 나의 사랑하는 이가 문을 두드리는 소리 문 열어요 나의 누이 나의 사랑 티없이 맑은 나의 비둘기 머리가 온통 이슬에 젖고 머리채가 밤 이슬에 흠뻑 젖었어 아 나는 벌써 옷을 벗었는데 다시 입어야 하나 발도 씻었는데 다시 흙을 묻혀야 하나 사랑하는 이가 문틈으로 손을 들이밀 때에 아 설레이는 나의 마음 사랑하는 이를 맞아들이려고 벌떡 일어나서 몰략에 젖은 손으로 몰략의 집이 뚝뚝 듣는 손가락으로 문빗장을 잡았지 사랑하는 이를 맞아들이려고 문을 열었지 그러나 나의 임은 몸을 돌려 가버리네 임의 말의 넋을 잃고 그를 찾아 나섰으나 가버린 그를 찾을 수 없네 불러도 대답이 없네 성읍을 순찰하는 야경꾼들이 나를 때려서 상처를 입히고 성벽을 지키는 파수꾼들이 나의 겉옷을 벗기네 부탁하자 예루살렘의 아가씨들아 너희가 나의 임을 만나거든 내가 사랑 때문에 병들었다고 말하여 다오 여인들 가운데서도 빼앗게 예쁜 여인아 너의 이미 다른 임보다 무엇이 더 나으냐 너의 이미 어떤 이미기에 내가 우리에게 그런 부탁을 하느냐 나의 임은 깨끗한 살결에 혈색 좋은 미남이다 만인 가운데 으뜸이다 머리는 정금이고 곱슬거리는 머리채는 까마귀같이 검다 그의 두 눈은 흐르는 물가에 앉은 비둘기 젖으로 씻은 듯 넘실거리는 목가에 앉은 모습이다 그의 두 볼은 향기 가득한 꽃밭 향내음 풍기는 풀 언덕이요 그의 입술은 몰략의 집이 뚝뚝 듣는 나리꽃이다 그의 손은 가지런하고 보석박은 반지를 끼었다 그의 허리는 청옥이 핀 상아처럼 미끈하다 그의 두 다리는 순금 받침대 위에 선 대리석 기둥이다 그는 레바논처럼 늠름하고 백향목처럼 헌칠하다 그의 입속은 달콤하고 그에게 있는 것은 모두 사랑스럽다 예루살렘의 아가씨들아 이 사람이 바로 나의 임 나의 친구이다